人！呸！滚啊！没事吧？来，英子，咱们走吧，走吧。这太危险了。委座，大场失守，日军已突破我军防线，在此情况下，再防守闸北已经毫无意义。把部队撤到苏州河以南，留下88师。委座，让88师单独留守闸北，这就是白白断送啊！莫三，淞沪之战不仅关乎军事，还关乎着政治。11月上旬，国际联盟组织要在比利时召开一个解决中日争端的专门会议，而88师是闸北的主力，备受瞩目。在国联会议期间，他们必须留在闸北。委座的训示，属下明白了。我们要抓住上海这个国际大都市，引起国际视听，把我军坚决抵抗的态度传到国联会场，一起换取友邦的同情和支持。至于留多少兵力，你和孙元良去商量吧。报告，524团中小团副谢晋元向您报道。少校团副长官指标。一营营长杨瑞福。1连连长陶金春向您报道。2连连长邓英向您报道。3连代理连长唐迪向您报道。金乡连连长雷雄向您报道。任务都清楚了吗？清楚了。以战斗到最后一人的精神，为中华民族正人格。手头的兵力有多少？以524团1营为基干的一个加强营，连我在内。我们每一个人都做好了准备了。有你这样的部下，是我孙元良的光荣。师长，咱们来生再见吧。全体注意！我宣布战斗位置：1连在右翼，是；3连左翼，是；2连在仓库西面，走外围防守，是；机枪连在楼顶架设2挺机枪，其余的分配到各连队，是。我的指挥位置：白天在顶楼的观察室，夜间在一线阵地。同志们，从现在开始，部队进入战斗状态。我们马上要切断外援，每人每天1碗黄豆、1碗玉米、半碗水。大家能坚持多久就坚持多久，实在坚持不住了，
一颗手榴弹，天堂地府，咱们后会有期。誓与阵地，共存亡。誓与阵地，共存亡。誓与阵地，共存亡。师长，咱们该走了。Why are they still fighting? I saw the Chinese troop leaving Jabei. Obviously, some soldiers don't want to give up their honor. Poor guys, they will never make it until dawn.仓库西面没有窗子，只能让2连在街道上组织防御。他们的压力太大了。我派人在西面的墙上开射击孔，但这墙壁实在太厚了，怎么敲也敲不动啊！长官指标。长官指标。有，2连长邓英负伤了。你去接替他的位置，一定要守住阵地。是。站住！继续住！来，抱完哥的腿，上路了，上路！长官，来了，跟，来，快，来，撕下来，撑住啊！镇住些啊！忍住啊！邓连长，把这包住！怎么样？团长，哎，别动。团长，这墙里好像有个电话。兄弟，撑住啊，兄弟！坚持住！快，再去换一个纱布。哎，好。喂，你好，鄙人是金城银行仓库主任曹一之。我是88师524团谢金元。谢团长你好，这电话是我藏在仓库地下室的，自淞沪开战之后就没有用过。今天看见你们还在闸北坚守，我很激动，所以才冒昧的打了电话。我呀，就是想问问，你问吧。你们还能坚守多久？我部奉命坚守4行仓库，上峰命令我们坚持多久，我们就坚持多久。我们的战斗力有多久，我们就坚守多久。这些话我能转告给新闻界的朋友们吗？当然可以。我还想问一问，你们那里现在还有多少人？800多人。报告团长，报告团长，敌人又进攻了。咱们400多人怎么成800人了？就你识数，一边去！号外，看中国军人致死地而后生，看800壮士坚守4行仓库。号外，看中国军人致死地而后生。号外，看800壮士坚守4行仓库。包纸，来，拿好了。号外，看中国军人致死地而后生。号外，看中国军人致死地而后生。号外，看
先生，给报纸，我来一份。给，来，给你一份。拿好了，好军人，那边。They held out for 3 days. It's a miracle. I had no idea they could do it, and they made it. Great warriors, but when it really comes up to it, it's going to be much more difficult. Yes, I think so.
鬼子，都给我滚回家吧！Значит, Япония и Китай вступили в полную войну? Да, и этот конфликт носит характер беспрецедентной интенсивности. Правительство Нанкина уже обеспокоено. Чан Кайши посылает своих посредников и полномочных представителей в разные государства. 3 ноября Лига наций собирается на совещании в Бельгии. Заместитель Народного комиссара по внешним связям Бабкин представляет СССР. Это хорошо. Это хорошо, если Теркомат иностранных дел примет участие в заседании в лице Литвинова. Что касается Китая, передайте китайскому правительству, что советский народ будет не только помогать военными поставками. Мы готовы поддерживать Китай и его правительство в международной дипломатии на международной арене. Я понял. 委员长，88师已经在苏州河北成功阻击了日军的进攻，成功坚守了3天3夜。他们在四行仓库的表现引起了租界当局的关注，这回是英国、法国、美国和苏联的报纸对此都做了详尽的报道。很好。 Mr. Secretary, Japan has brazenly invaded China, and US is at the moment supplying military parts for them. 92% of steel, 91% of car parts, 60% of oil are supplied by the US. And 21% of Japan's imported goods is from Britain. Mr. Aiden, Japan is a resource-strained country. If US and Britain sanction against Japan, it will be very difficult for them to maintain the large-scale aggression. We have shown sympathy for Chinese misery. But if this moral thing needs to go further, that requires a different consideration. This League of Nations conference is a constructive form. However, it can only provide suggestion. The League of Nations is stepping into a big trap named peace. The maker is telling the invader that what you have robbed belongs to him. Meanwhile, he is also telling the victim that he should be kind and love the enemy. And we all know there is going to be only one result, that constant invasion would happen. This invasion is never going to stop. Justice and peace will never happen. Mr. Gu? Mr. Gu, Soviet Union is willing to participate in actions against Japan's aggression and has already prepared everything for you. Thank you. 谢谢曹主任，这是一个好消息，我一定把这个消息转告给弟兄们。团长，有什么好消息啊？弟兄们，告诉大家一个好消息：世界各国在比利时召开大会，中国派代表去了，日本人没有参加。哎，团长，小日本子为啥没去啊？他们理亏了，害怕，不敢去了。弟兄们，我们一定要坚持住，日本人都不敢去国联了，只要坚持住，日本人一定会滚出上海。好，大家好好养伤，我们一定会胜利的。我们一定会胜利。是，肯定说日本人就敢这么
把日本人赶出去。赶出去！弟兄们，弟兄们，这小日本子都成缩头乌龟了，咱们还躺在这里干什么呀？是啊，帮个忙，望望风，哪怕递个手榴弹也好啊！走！ The magic of Asia. Great warriors. One day, if it's possible, I would like to fight with them. United States representative put forward the principle of the International Convention Statement as inviolable. 7 votes for, none against. The Italian proposal, the negotiation between China and Japan, should be held separately. 2 votes for, 2 votes abstention, 3 votes against. As Germany and Japan refused to participate in this meeting, League of Nations Council suddenly decided to ban Soviet Union, China, and other countries members League of Nations to take part in voting on that matter. The Soviet Union has proposed to provide an assistance to China. None for, 7 abstentions. It is ridiculous. Facing the invaders' outrage, the abstention means timidity and shameless. Regarding the imposition of economic sanction against Japan on behalf of the proposal put forward by China, 0 for, 7 abstentions. I object. There is no sanction to Japan, and not even to condemn the responsible party, which is totally in contrary to the rule of international civilization axiom. Hey! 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 Chinese people are fighting for their survival. But you, so-called defender of peace and justice, betray us. "兄弟，不知道你怎么想的，反正我觉得我陈蜀生一辈子倒霉。现在我终于走红运了。快，子弹！想坏你爷爷的好事！冲下！看爷爷怎么教训你们！弟兄们，我先走一步啦！The poor Chinese are being betrayed by politicians. Well, it would be better not to hold a meeting by the National League. At least if there's no meeting, the Japanese are uncertain about the attitude of the international community. But now, because of the selfishness and weakness of Europe and the US, the Japanese get more arrogant.
And you know that will worsen the situation in China as well. Yeah.这些没有良心的外国人，为了和日本人做生意，礼义廉耻都不要了。那又能怪谁呢？只能怪我们国人自己不争气。谁说国人不争气啊？你没看到四行仓库的英雄吗？他们抵抗得多么英勇！光靠他们几百人有什么用啊？日本的飞机大炮一来，还是抵挡不住。走吧，走吧，咱们还是回去吧。在这看的也是让人伤心。走走走，走走走。哎，姑娘，姑娘那边危险，别过去！命啊你！姑娘，别过去！哎，姑娘，哎，人呢？这边有人跳水，有人跳水啊！营长，怎么？河里有人，是从租界那边过来的。注意警戒河岸，压制敌人火力。是，你们两个，跟我来。是。你们两个掩护。来，小心。姑娘，你叫什么名字？你过河来干什么？我叫杨慧明，是童子军的。童子军，来，跟我来，走。小心啊！报告团长，从河对岸游过来一名童子军，叫杨慧敏。童子军来这儿干什么？带他过来。是，带过来。杨慧敏，战场上这么危险，你来做什么？谢团长，国联大会已经开完了，他们没有接受中国的主张。这件事，银行的曹主任已经在电话里告诉我了。没关系的，抵抗日本侵略，还是要靠我们中国人。四行仓库坚守了4天4夜后，接到最高统帅部的撤退命令，淞沪会战结束。1937年11月12日，上海市长于鸿钧沉痛宣告，远东第1大都市上海沦陷。百姓为逃避日军的烧杀淫掳，离开了世代居住的家园，朝内陆奔去。上海沦陷后，日军全面进驻上海，公共租界苏州河以南区域和法租界陷入了日军铁蹄的包围，沦为孤岛。
众所周知，八路军在前线打了几个漂亮的胜仗。咱们的八路军呢，现在可以叫铁军了。希望我们的部队都是铁军呐。从这个意义上来说啊，这也包括你们新四军，都应当成为打击敌人的铁拳头啊！现在啊，全国都在学习八路军的打法，就是活打，而不是死打。更重要的是，要执行共产党提出来的10大纲领，动员4万万民众一起参加抗战，组织他们，武装他们。这是一个伟大的力量。听了主席的话，真的是很受启发。建立新四军只有一个目的，那就是坚持抗战。坚持抗战，作为一个中国人，我会的。你是名将，我们都很敬佩你。铁军是光荣的，你也是光荣的呀。可是，我觉得作为共产党员更光荣。你的心思我明白，你想回到党内的想法，我们都反反复复研究了好多次。你和很多国民党的高级将领都很熟，蒋先生也很重视你。留在那里比回到党内开展工作要顺利得多呀。你要知道，新四军是共产党的部队，只要坚决地听从党的指挥，你呀就永远是中国共产党最优秀的党员。你放心，主席，这次来延安受到了如此的欢迎，我十分感动，让我这颗漂泊的心终于有了归宿。党又委我以重任，让我的报国之志有了施展的机会。千言万语一句话，我也听党的。好啊，今天我请你吃红烧肉啊！来，新四军现在已宣告成立，但是部队改变千头万绪，你要和叶挺军长好好合作啊！放心吧，主席。虽然他现在还没有回到党内，但是你知道，他是名将，而且是南昌起义的领导人呐。这个我知道。好啊，回去好好工作。陈毅和苏玉他们已经在歙县等着你们呢。主席，那我先走了。主席，两个人都谈过了。谈了，坐吧。两个人都谈了，而且还带他们去了很多地方啊。他们对于建立新四军充满信心，很是高兴啊。蒋介石也命令上海开始撤退。上海失守了，那么南京呢，也将不保了。所以，江南应该有抗日的中坚力量，也许是咱们的新四军。应该就是我们的新四军。江淮平原上，中国军民开始了一场前所未有的大撤退。北路沿京沪铁路撤往南京方向，南路沿苏州河撤往杭州方向。日军战机紧追不舍，一路空袭，撤退军民伤亡惨重。
上海派遣軍としても即刻南京に侵攻することを希望する。南京が陥落すれば蒋介石の中央政権は首都を持たない地方政権になり下がるし、誰も中国政府の言うことを聞かなくなる。これは我が国の品問題の根本的解決に役立つものである。日章旗を中国の首都に掲げることは豊臣秀吉以来日本の武士全体の夢だったが、その夢がいよいよ現実に近づいた。よし、やろう。東京へは私から話す。松井さん、柳川さん、二人は宇治川の先陣争いにおける佐々木高綱と梶原景末のように南京城に大日本帝国の普及の功績を打ち立てよう。はっ。太原和上海都实现了，中国完了。其实你可以和日本谈。你在想什么啊？日本人现在节节胜利，中国军队节节败退，还拿什么和人家谈呢？中国，我去过德国大使那儿，他说谈判的大门还开着。Nice to meet you。中国政府对贵国政府调解中日两国关系所做出的努力，我们表示感谢。我们不希望这里有战争，为此我们送来的文件，阁下都看了吗？看过了，一个字不差。日本方面有什么修改吗？一字未改。我想问一句，如果我们答应条件和谈，他日本能够从南京城下撤走他的10几万大军吗？有这个可能，至少广田外相希望早日结束战争。那好，请贵国转告日方，给我1天时间。好，那我就替日本人等您24小时。渦中方面では上海周辺での成果に乗じ、時を移さず果敢なる追撃を行っております。統帥部といたしましては、陛下の勅命の上にて南京に侵攻を検討しております。南京？南京？当前的形势，我想有必要让在座的各位都清楚地认识到，国联已经不能够解决日本问题。国际社会就是通过外交的途径，也没有解决的可能性。而倭寇方面送来8项无弹的条款，同日向南京开过来8个师团。下面就请赵明给大家讲一讲这个无弹的条款。停战谈判要点：1. 取消塘沽、和美协议、土肥原贤2、秦德纯之协定。2. 取消冀察、冀东两政府。3.
设立包括卢沟桥在内的河北省非武装地带。4. 撤退增派的日军，调整邦交方案。这满洲国是不是东北加蒙古就都归日本了？诸位，日本国提出的8个条件是苛刻了一些。南京已濒临城下，如果首都变成一片焦土，那何以为国？所以我们干嘛要用激烈情绪去激怒日本人呢？温和一点不是更好？因此，我提议，原则上以接受日本的8项条件为基础，尽快跟日本人谈判。跟日本人谈判。好，就按赵明刚才讲的办，让我们外交部通知日本方面准备和谈。战争与和平的代价是不一样的，结果也会差之千里。委员长，大家都不明白，日本人这次提出的谈判条件可以说是丧心病狂，没有丝毫的诚意。委员长，您为什么要同意汪兆铭的建议呢？我叫他去谈，不仅仅是尊重他为我国民党的元老，更是要让他能知难而退。目前，日本华中方面军10个师团，约30万人，已集结于苏州、嘉兴一线。虽然有情报说日军大本营在华东规定了停战线，但种种迹象表明，敌人于近期内有突破停战线，向南京发起总攻的趋势。我已经决定，政务方面即刻迁都国民政府和中央党部前往重庆，而在军事方面，党仁之将军为南京卫戍司令，负责全程的防务作战。是。我が日本政府といたしましては、閣下の行動に注目しております。閣下は一貫して日本政府に対し親善の姿勢をお持ちでした。ご存知かと思いますが、我らが中国で行っているあらゆる努力は、すべて日本とうまく対応できる元首を探し、そしてそのような政府を作るためであります。一日も早く交渉を進めたいと考えております。八路军总部朱德、彭德怀、任弼时、中央周恩来、刘少奇、杨尚昆以及八路军各师的负责人。八路军要坚持独立自主的原则，坚持在华北的游击抗战，在山西和日寇争夺大多数的农村，将其转换为游击根据地，发动群众收编溃军，自给自足，要多打小的胜仗，鼓舞士气，用以影响全国，促进全面抗战的实现。同志们，毛主席在延安总部指示我们迅速分兵，发动群众，开展游击战争。党中央指示我们129师创建以太行山为依托的敌后根据地。现在
我们就要在这太行山上来一个麻雀满天飞。太原失守之后，在华北，以国民党为主体的正规战争已经结束，以共产党为主体的游击战争进入主要地位。毛泽东有关八路军的具体部署是：除第115师一部和第120师继续创建晋察冀与晋西北抗日根据地以外，以第115师主力部署在以吕梁山区为依托的晋西南的汾阳、蒲县地区。第129师全部和第115师344旅部署在以太行、太岳山脉为依托的晋东南地区。这样，八路军在山西四角展开，对侵占太原和同蒲铁路日军，即形成了四面包围之有利态势，在战略上处于机动有利地位。来，谢谢委员长。都准备好了吗？准备好了。明天的飞机先到德国，顾问团长塞克特给我写了几封信，让我争取见到他们的外交部长，然后到意大利，再到苏联。知道你身体有恙，但此行非你莫属，辛苦了。身体无碍，只怕是无功而返。成功与否，还在于这些西国，哪怕是1分的希望，我们就得要做100分的努力。我会尽力的。另外，我们虽然与苏俄签订了中苏友好条约，但要在这个条约之上再加上互助条约。委员长，我还有几句话要说说。讲。争取外援重要，但我们更要做好自扫门前雪的准备，竭尽全力抗战到底。如果南京不保，我们还有重庆；重庆不保，我们还有康定。只要有云、贵、川，我们就有反攻之日。完全同意。我们非常感谢斯大林元帅对中国的支持、帮助和鼓励。中国一定会跟苏联密切合作，绝不向日本帝国主义做出任何的妥协。Советский народ горячо поддерживает, и мы надеемся, что Китай одержит уверенную и славную победу над Японией. 但我们急需要苏联的物资援助。我们的飞机打光了，战车也打光了，而且我们火炮也非常缺乏。Первую партию помощи, которую предоставляет Советский Союз, мы можем поставить уже через 10 дней. Это бомбардировщики-истребители в количестве 225 машин, 82 легких боевых машины и 70 орудий легкой артиллерии, а также все необходимое для ремонта и обслуживания этих машин. И, конечно, боеприпасы. 谢谢，非常感谢，你们的考虑太周全了，谢谢。 Кроме того, мы отправляем к вам группу летчиков-инструкторов и техников из рядов Красной Армии, а также формируем группу военных специалистов под руководством генерала Александра Ивановича Черепанова. 好啊，好。お疲れさん。どうぞ。
カイルグレー第8号華中方面軍司令官は海軍と共同で敵国首都南京を攻略せよ。昭和12年12月1日。命令、小木須立平中将は第13師団と天谷支部隊を統率し、北面より包囲し攻撃せよ。はい。牛島中将は第18師団と国崎支部隊を統率し、南路より南京を包囲し攻撃せよ。はい。柳川平助中将は第6、9、16、114の4師団を統率し、正面から南京を包囲し進行せよ。はっ。それでは南京で会おう。行政院、外交院、考试院、最高法院都已经撤离了，我也该告别了。你走好，走好。拜托了各位，告辞。连老还托我建议，说国难当头，应当放张学良出来，助您一臂之力。张学良还在溪口吧？这要问戴笠。万里碧空，孤影远。故人行程，路漫漫。少年鬓发渐渐白，唯有春风今还在。忽未灭，鬓先秋，泪空流。别人在前方浴血奋战，而我只能在这雪窦山上作诗啊。今天我看到刘义光在收拾东西，好像是要走。东北没保住，慈禧也保不住了。蒋委员长，你终究也和我一样，没能够保住自己的家乡。少帅，有客人来了。什么人啊？是马仁山将军。少帅，战神，属下不才。
失利之后，被迫转往苏联，然后辗转各地。从关东军那儿传来你的死讯，我为你担心了好一阵子。国仇未雪之前，马占山不敢死，也不会死。你将生死置于度外，抗日坚决，不愧为东北的第一抗日名将。占山不敢辜负少帅的厚爱。少帅，你可能有所不知，就在前几天，67军军长吴克仁在黄浦江阵亡了。少帅，韩青，吴克仁，当初是我送他去法国读的军校。他可是国内屈指可数的炮兵人才。吴军长是淞沪战役里阵亡级别最高的军官。占山，田白，占山，走。其他弟兄怎么样？除67军、49军、57军参加淞沪会战之外，万福林的53军在平汉线，于学忠的51军在津浦线，何柱国的骑兵第2军在晋绥前线。咱东北军的6个军，个个英勇啊！何止6个军啊！共产党的115、120、1293个师，用的也是咱们东北军的番号。红军用东北军的番号，有意思。那政府呢？上海失守，蒋委员长有什么打算？迁都，继续抗战。迁都？对，中央政府迁到重庆，其他机关迁到长沙、武汉。看来是要跟日军决战到底了。我刚在南京见过委员长，他的意思是，先把你们转移到安全的地方。你们要把我转移到哪里？安徽黄山。日军逼近南京，首都即将沦陷。远离战火，远离杀戮，一个民族的迁徙开始了。长江、湘江、富春江，凡是能走船的水系，都变成了千帆竞发、西去南下的通道。鸟船、沙船、浮船、广船，3桅、5桅、7桅，甚而12桅船。河湖港岔里林林总总的船，几乎一夜之间都涌到了江面上。我搬不走一座城池，可搬得走我不屈的本心。你强占了我的家园，可那永远变不成你的故土。上万万人的大迁徙，人数之多，规模之大，时间之久，东西方有记载的文字传说中，闻所未闻，世所罕见。少帅，您别看这些木船简陋而笨拙，上面装的可都是几十吨、上百吨的货物，全是上海、南京、浙江几家发电厂的设备，要运往后方去的。那些年轻人都是浙江大学的学生，他们的校长竺可桢带领着他们把学校的书籍还有设备都带上了，而且他们是边转移边学习，很是有志气。918，我把东北的主力撤回了关内，
却把物资和设备，还有东北的民心，丢在了关外。此一时彼一时啊，少帅，别太自责了。振山，这次去南京，委员长封你什么官？东北挺进军司令兼东北4省招抚使。这个官职没兵、没枪、没权，就一个光杆。你是骑兵出身，还是接着带骑兵吧？你去找何柱国，就说我说的，把76师交给你。谢谢少帅。那我就先去绥远了。等您出山之后，带咱们再大干一场。对了，杨虎城将军要回国请战了，听说已经到了香港。虎城回国了，糊涂啊！当年我没看清的事，难道他现在还没看清吗？高，驾驶116的感觉怎么样？我感觉非常的美妙。高，你要知道，这是全世界速度最快的飞机，驾驶它就如同驾驶太阳战车的阿波罗。感谢斯大林元帅的慷慨，用这么好的飞机帮助中国。还有你，普洛菲耶夫，你志愿参加援华航空队，让我们很感动。来中国之前，我还去过斯佩亚，我喜欢跟英雄们在一起。邓队长，是，这飞机是不错，好得很。关键是它太费油了，看来我们得在洛阳备降了。情報によると、ソ連は中国にイリュージョンヒトロクを数十機提供し、現在南京に飛行中であります。イリュージョンヒトロクはスペインの戦場でも現れたことがありますが、この単葉機の加速性能は我々の救護式よりはるかに優れております。ただ幸いなことに航続距離が劣っておりますので、これを撃つには空中でなく、地上で撃つべきだと考えます。今回、イリュージョンヒトロク編隊は、甘粛省蘭州より飛び立ち、目的地は南京であります。イリュージョンヒトロクの最大航続距離は700キロしかありませんので、途中何度も着陸し、燃料補給をする必要があります。私の考えでは、この空港は落葉にあります。私自ら爆撃連隊を率いて落葉を吸収します。96式攻撃機の航続距離性能を生かして空中で待ち伏せ、イリュージョンヒトロクの油が切れ、地上に降りて給油をせざるを得なくなったところを、一挙に滑走路で叩き潰します。我们刚进行完长途飞行，你们要仔细检查啊！哎，我们的饭菜来了啊！我们的饭菜来了，这边开饭了，开饭了，来！上海本部に連絡。爆撃の奇襲は成功した。はい。
最新の情報によりイリュージョン16は南京には行きません。爆撃連隊に離陸させ、直ちに南京を攻撃せよ。快上飞机！快！快上飞机！快！不要乱！不要降落！無視せよ。各機につく。排気を保持したまま帰還する。3時の方向、敵機が本機に攻撃中。右エンジン出火。右エンジン停
は飛行員用操縦位置を離れる。来来来，小心啊！順次の方向、敵機正面から攻撃。やつも本気か。敵機のエンジンが停止。孟晓，你可是临危受命啊！南京我就交给你了。本人与所属部队誓与南京城共存亡。中华民国的首都，瞬间就要变成硝烟弥漫的战场了。作为一名将军，为保卫中华民国的首都，血洒疆场，之。保总，报告。南京八路军急电，蒋委员长已离开南京，飞往武汉。南京可就危险了。给他们回电，让他们密切注意局势的发展，随时报告。是。Чайканши просит поддержки Советского Союза. Не просто поддержки, а военной поддержки. Конечно, они просят военной поддержки. Но это значит, что Советский Союз должен вести туда свои войска. Хорошо, хорошо. Я хочу послушать, что скажут народные комиссары. А я считаю, что это и есть настоящая японская агрессия. Товарищ Сталин, я, как военный министр Дальневосточной Республики, полностью готов вместе с китайским народом вступить в боевые действия. Я знаю, что вы были военным советником в Китае. У вас даже было свое имя, Цанлуй. Но я прошу вас не примешивать сюда личные чувства. Товарищ Сталин, с точки зрения дипломатии и международных отношений, вести войска представляется делом очень сложным. Дело в том, что Япония и Китай официально не объявляли войны. И тогда, если будут введены войска Красной Армии, этот ввод будет означать для других стран вооруженную агрессию Советского Союза. Все понятно. Но тут есть одно «но». Дело в том, что если Китай проиграет войну... Но как только мы ведем туда войска, она будет только наша. Я очень прошу, товарищи, вы должны понять, что наша цель – поддержать Китай в борьбе с японским агрессором. Поддержать, чтобы защитить и уберечь себя от нападения на Советский Союз. Но поддержать и только. Значит, мы можем поддержать только морально и материально Китай и не ввязываться в боевые действия. Мне кажется, мы должны довести до китайского правительства официальное мнение органов власти Советского Союза, что Советский Союз не может пока
вести войска и участвовать в военных действиях. И еще, Клим, постарайся, чтобы наши люди, наши военные советники, наши летчики всегда ходили только в гражданской одежде. Без каких-то бы ни было знаков отличия. Не надо нам лишний раз дразнить Японию.高大队长他们怎么还没消息？不会有什么事吧？再等等，他们过一会儿就该到了。但愿如此吧。报告，李队长出事了！别慌，有话慢慢说。洛阳那边传来消息，机场遭到袭击，高大队长和刘队长都阵亡了。什么？高大队长和刘队长都阵亡了。我们没有援兵了。我们的飞机在哪儿？在那边接过，但只剩2架了。加油！装弹！走！快！帮忙！好，快！接归位！不好，2301和2204要起飞了！拦住他们！弟兄们，跟我上，夺回八里店阵地，跟我冲！冲！
本事你别抬头。